হরে রসুলে পাক একদিন ফজরর নামাজ ফরি মা ফাতেমার ঘরত ঢুইক্কে। দেদ্দে মা ফাতেমা, হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই দরজাত বই লইয়্যে। মা ফাতেমা ফিডা বেলের, এইছে ক, ফিডা মোবারক বেলের। বেলের ফুরের, বেলের ফুরের। আঁর রসুল যেত্তে গেইয়্যে, হাসান আর হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাইয়ে হদ্দে, আম্মা জান, নানা জান আইয়্যের। নানা জান? হ্যাঁ, আব্বা রসুল যেত্তে আইয়্যের, ফিডা বেলানি বাদ দি, নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। ন মাতর কা? ফিডা বানা ফেলা বাদ দিয়েরে নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। মা ফাতেমা যুদি রসুল পাকের হুজরা মুবারকত ঢুইকতো, মা ফাতেমার সম্মানার্থে নুরুন নবীও দাঁড়িয়ে যেতেন। ইয়ান দলিল। ইয়ান এক্কানা নবীরে ইয়া নবী কই সালাম দিলে বেদাত, বেদাত। ওরল্লাই 4 ঘন্টা থিয়াই লই দে, কিরে ও ডাবলু জুইন্না থিয়াই লই দে, কথা আরো ওরে দে। ওরল্লাই থিয়াই লই দে, তোত্তে বেদাত ন লার। ইন্দি কিনি গরি নুরুন নবীল্লাই থিয়াই দে তুই বেদাত শিরিক তোর। হত্তর বদনসিব ওয়ালা মানুষ এহন চিন্তা গর গই। বুলন না কেন? আল্লাহ গুনুত্তুন উম্মত অলরে হেফাজত গরক। এক্কান বড় গরি কঅ না। নাতি, নাতি অল বড় মহব্বতিয়া। কঅ না নাতি? ইয়াল্লাই দাদা অলে, নানা অলে নিজর ফুয়াত্তুন নাতিরে বেশি মহব্বত গরে। আচ্ছা, কঅ না, কঅ না। ইন রসুল, সুন্নতে রসুল। হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই আঁর নবীরে বেড়াই দেরগি। ও নাতি বয়, আঁর ফাতেমা কি গরেদ্দে? ও আব্বা রসুল, ফিডে বানাইদ্দে। হদ্দে তইলে ফিডে তুই বাননি? আঁই নবী তইলে এক্কানা ফুরি চাই না, এইছো। তুই বেলনত থাকো, আঁই ফুরনত থাকি। দয়াল নবী, নুরুন নবী উগ্গুয়া ফিডা মোবারক আতত লইয়্যে, কেঁচা ফিডা রে? এহন ন মাতর কা? কা মাতিলে গম লাগে রে, কি ফিডা? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা বেইল্লে দে তুনুকা কেঁচা ফিডা? এইল্লে এইল্লে ন গরে? থাবা দিবার আগে এক্কানা গরে তো। আইনে? আঁর নবী দুই আত মোবারক দি এইল্লে এইল্লে গরি ফিডা উয়ো হডে? থাবা মোবারকত যেত্তে দিয়্যে, চুলা জ্বলের না? বড় গরি কঅ, জ্বলের না? ওরে, 5 মিনিট যার, 10 মিনিট যার, 15 মিনিট যার, চুলা জ্বলনত আছে, থাবা লাল অই গেইয়্যে, কিন্তু ফিডার হনো ফরিবর্তন। আব্বা রসুল উল্ডাই ফুল্ডাই দেইদ্দে ফিডা তাই যে কেঁচা তাই গেইয়্যে গই। ইয়া রসুলাল্লাহ, ন তো বুঝিলাম। অজি ন বুঝিলা না? ইয়ান নুরুন নবীর আত মোবারক নয় না? এ রসুলের নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর এই ফিডাটা জ্বালাইতে পারতেছে না। নুরুন নবীর নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর ফিডা ইবারে জ্বালাই ন ফারেদ্দে। তইলে আশেকে রসুল যিবা অইবা, নবীর লগে যিবা বাজি যাইবা, ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? নুরুন নবীর লগে বাজি গেলে ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? বুঝাই ন ফারি? ইয়াল্লাই মশা মাছি হনোদিন আঁর নবীর শরীর মোবারকত ন বইয়্যে হদ্দে। বড় গরি। বইস্তো মধু ফোক। কি ফোক? মধু ফোক অল আঁর নবীর শরীর মোবারক চারিমিক্কে বইস্তো। সুঁই সুঁই নাকদি গেরান লইতো মধু ফোকর। তে আঁর নবীয়ে মধু ফোকরে জিজ্ঞেস গরেদ্দে, আঁর রসুল তো প্রত্যেক জাতের ভাষা বুইজতো, বুইজতো মুআল্লেমান। প্রত্যেক জাতের ভাষা বুইজতো। তো মধু ফোকরে ডাকিয়েরে নুরুন নবী হদ্দে, ও মধু ফোক, শরীলত বই বই কি গরদ্দে? হদ্দে নুরুন নবীত্তুন নবুয়তর গেরান লইদ্দে। রসুল পাকর শরীল মোবারকত্তুন নবুয়তর গেরান লইদ্দে। তো তোরারে এই সাহস দিয়্যে হনে আঁই নবীর শরীল মোবারকত বইবেল্লাই? হদ্দে ইয়া রসুলাল্লাহ, আঁরা বিয়াদব ন। হইছো? আঁরা গোস্তাখে রসুল ন, বিয়াদব ন। হদ্দে কিয়া? হদ্দে আঁরা বাসাত্তুন যেত্তে বার অই, ফুলর বাগানত যাই যেত্তে বই, হঅ না, বাসাত্তুন হডে? ফুলর রস ইবা তিতে, হইছো? ইবা মিডা ন। ফুলর রস ইবা, হদ্দে ইবা চুঁইয়েরে টানি যেত্তে গালত লই, ইন্দিত্তুন শুরু গরি দে, বাসা ফইয্যন্ত 1 মিনিটর লাই, ইয়া রাসূলুল্লাহ, সমরে ব্যর্থ ন দি, অনে রসুল পাকর উদ্দি দরুদ শরীফ শুরু গরি দি। সুবহানাল্লাহ। ইয়াল্লাই তিতা লস এগুন বাসাত ঢুকাইতে ঢুকাইতে এগুন মধুও ফরিণত অই গেইয়ে গই। ইয়াল্লাই আঁর নবীয়ে হদ্দে, মধু ফকের আঁসা আঁসা মধু, দরুদ শরীফ ফরইন্না মধু ইবা যে খাইত্তে গিয়ে, ইতারে 300 গান রোগের শেফা বুলি কইয়ে। বুঝইন ন বারি? হোয়ান? 300 রোগের শেফা। আঁসা আঁসা দরুদ শরীফ ফরইন্না মধু, খাঁটি মধু, যে খাইত্তে গিয়ে, হশো গান রোগের? 300 গান রোগের শেফা। সুবহানাল্লাহ। কিয়া, এর ভিতরে আঁর রসুলর দরুদ শরীফ বাইজ্জে দেই। কিন্তু আঁরা খাঁটি মধু ফাইন্নে, যে লামাইয়ে ইতে গলাই দিয়ে বেগুন। আঁরাল্লাই শুধু সাকিয়ান লাইক্কে দে। ইতে হদ্দে, এদুয়া বলার হঁঅর খাইয়েরে, মধু ফকের হঁঅর খাই, এগুন হন ফুতেরা খাবাইতাম। ফইল্লে ইতে খাই ফেলাইয়ে। আঁরাল্লাই শুধু সোঁলাইয়ান স্যাম্পল লাকি, চিনি দি মারি আনি অ ভাই, মধু ফক কই, লস কই, মধু কই, আঁরারে খাবাইয়েরে উল্টা ডায়াবেটিস বাড়াই ফেলাইয়ে আরো। শেফা তো দূরর হতা, আরো উল্টা ডায়াবেটিস হম আছিল দে কির কি? হনো ভুলর না? আসল, হ্যাঁ? আসল মধু নাই, ওই সোঁলা আছে দে। বুঝছো? এত্তুনও সুঁইয়েরে লস খাই ফেলাইয়ে। বিয়ে করার পরে জেনার গুনাহ মাফ অইবো কিনা? আরে বেডা, তোরা আরেকখান লইয়া শুন না। ফেম করে বিয়ে করার পরে জেনার গুনাহ মাফ হবে কিনা? তইলে হাম বানাই ফেলাইছ আগে। আস্তাগফিরুল্লাহাল আযীম। লা হাওলা ওয়ালা কুওয়াতা। আরে নসিব, হদ্দুরত বরবাদ অইয়্যো চিন্তা গর গই। ফেম গরার ফরে, ফেম গইত্তো কইয়্যে কেনে? ফেম কিয়াত্তো যুদি ফেম গইত্তো মনে কঅ মাইয়াফুয়ার লগে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। এই যে ঠিক না? হনো ফুয়া যুদি ফেম গরিবার খিয়াল অইয়্যে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। কারণ ফেম হনো জায়েজ নাই মাইয়াফুয়ার লগে। বিয়া ছাড়া হনো ফেম, উন ন মাতর কা? বিয়া ছাড়া হনো মাইয়াফুয়ার লগে ফেম গরন জায়েজ নাই। ফেম গরিবার খিয়াল অইয়্যে মানি, মাইয়াফুয়া ইবার লগে জেনা গরিবার লাই কি অইয়্যে? হতা বুঝি ল গই যা। ওই কলেজ ইউনিভার্সিটি চঅ গই, জুফে জাফে জঙ্গলত বই বই এন ফেম গরের দে ভাই। তার বুঝা ফইত্তো ন। ফিরিত মানি ফুডুর ফাডুর। হাম নাই যাত্তে হাম গরন, বাঁদরর নান হাজ্জুয়াইয়েরে, কুইট্টাইয়েরে ফোক বাসন। এই জবানার ফিরিতির লক্ষণ। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়, যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়, এঁকেছি সে ফুল মোরা, এঁকেছি সে ফুল মোরা মনেরই কাবায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া হাবিবে খোদা, তিনি নবী কামলিওয়ালা। হাবিবে খোদা তিনি নবী কামলিওয়ালা। তারই ছোঁয়াতে আজ দুনিয়া উজালা। তারই বিরহে এই দুই চোখ, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়। যে ফুল যুগ যুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া গাহে গুণগান যার খোদ খোদা তাআলা, গাহে গুণগান যার খোদ খোদা তাআলা, কভি ও কভি গাঁথে শত সুর মালা। ঝরে ধারা অবিরত, ঝরে ধারা অবিরত, কভু না ফুরায়। যে ফুল যুগ যুগান্তরের خوشبو ছড়ায় সালাত নিয়া। যারে খোদা ডেকে নিয়ে আরশ পাকে, মধুর সুমধুর সুরে নাম ধরে ডাকে। যারে খোদা ডেকে নিয়ে আরশ পাকে, মধুর সুমধুর সুরে নাম ধরে ডাকে, তারই বিরহে এই দুই চোখ অশ্রু ঝরায়, যে ফুল যুগযুগান্তরের খুশবু ছড়ায়। সালাতুন ইয়া। আল্লাহ আঁরারে কবুল গরক। বেয়াগ্গুনে বই যন আদব গরিয়েরে। আবু তালেব আঁর রসুলর দায়িত্ব লইয়ে না? ওয়াজ খেয়াল আছে তো? ব্যবসার উদ্দেশ্য। আরবের বড় বড় 40 জন ব্যবসায়ী আছিল, এগুন মার্চেন্ট পার্টি আছিল। হাই ক্লাসের ব্যবসায়ী, এডের মইধ্যে সভাপতি আছিল দে, লিডারশিপ আছিল দে ইবা আবু তালেব। আবু তালেবত্তে মাথাও ঠান্ডা আছিল, সিয়ন বুদ্ধি আছিল। মাথাও ঠান্ডা আছিল, সিয়ন বুদ্ধি আছিল। আবু তালেব অইলদে বেয়াগ্গুনর সর্দার, 40 জন ব্যবসায়ী বেয়াগ্গুনর সর্দার আবু তালেব। ইবা হদ্দে সিরিয়া যাইয়ুম। হঅ না? সিরিয়া যাইবো ব্যবসার উদ্দেশ্য। 1 মাস লাগে, 1.5 মাস লাগক। সিরিয়ার উদ্দেশ্য এক একজনে কেউ হাফর আনের, কেউ অইন্য জিনিস আনিয়েরে আরবের জবিনত বিক্রি গরে। বুঝাইত ফারির নে? দোয়ান ইয়ান আইজো বন্ধ ন অয়। দুঃখের বিষয়। এক্কান ওয়াজর লাই, তোরা সামান্য দোয়ানর লাই ওয়াজ সানারে শেষ গরি দিয়স। এইল্লা দোয়ান দান দিলে দূরে দারে দিবি। এন্ডে ঢাকদি, মিলাদের ঢাকত দোয়ানও ন দিবি, হনোদিন জেনারেটরও ন বোয়াবি। উন কি আল্লাহ আবি? ফোয়াছা মাতের দে উনো বোয়াই দো, নইলে ইত্তের ফাটাই দো। ভাতের টাইমে ডাকি আনিস। সৌন্দর্য নষ্ট অই গেলে বেশি বেঘাত লাগে, কে মাতিলে তে বিরক্তি লাগে। লড়ি যাইগই, জিনিস গইত্তাম চাই দিন লড়ি যাইগই। অনরা ডাকে ফাকে ফোয়াছা মাতিলে ডাক দিয়ো। আইয়ন, আবু তালেবে 40 জন ব্যবসায়ী লই সিরিয়া যাইবো। হঅ না, হডে যাইবো? সিরিয়া যাইবো। সিরিয়া যেত্তে যাইবো আবু তালেব, হঁত্তে যাইবো? সামনের সপ্তাত, অমুক বার দিন। রেডি অই গিয়ে গই বেয়াগ্গুন, বেয়াগ্গুন রেডি টেডি অইয়েরে, টিঁয়া ফইসা গোছাই গাছাই লইয়ে, ঘোড়াত গরি, উডত গরি যাইবো গই, এক একজন 40 জন ব্যবসায়ী। বেয়াগ্গুন দল অইবো, ফজরত ভোরে ভোরে যাইবো গই। হঠাৎ করে হযরত এই আবু তালেব যখন চিন্তা করলেন, ভোরে ভোরে চলে যাব সিরিয়ার উদ্দেশ্যে, 40 জন ব্যবসায়ী দল অইবো। ফাতেমা বিনতে আসাদ রাদিয়াল্লাহু তাআলা আনহা মারা ন যায়, ফরামর্শ গরের, বিবি, ব্যবসার উদ্দেশ্যে সিরিয়া যাইয়ুম। আঁরা দুনুজন হতা হইতে হইতে, গাট্টি গোছা গোছাইতে গোছাইতে, টিঁয়া ফইসা গোছাইতে গোছাইতে রাইতর তো প্রায় 11টা 12টা অই গিয়ে গই। হঠাৎ গরি আবু তালেবেত্তে মাথাত আইস্যে দে, অবুক, আঁর বাফত্তুন আঁই এক্কান দায়িত্ব লইলাম, জানত্তুন, বউঅত্তুন, ব্যবসাত্তুন আঁর ভাইফুতরে আঁই বেশি কি গরিগম? মহব্বত গরিগম। আঁই তো 1 মাসর লাই সিরিয়া যাইর গই, আঁর ভাইফুতরে তো হতা ইয়ান হইছে হঅন নি? হোয়া ন যায়, মাতা ন যায়। অবুক, আঁর ভাইফুত ফজরে ঘুমত্তুন উডি যুদি আঁরে তোয়াই দয়, মন যুদি হরাফ অই যায়, তইলে আঁর আব্বা আব্দুল মুত্তালিব নারাজ অই যাইবো। আল্লার কাবা শরীফর গিলাফ ধরিয়েরে হই দে, বড় অফরাধ অই যাইবো গই। রাইতর 12টা বাজের, এহন তাঁর ভাইফুত ঘর এক্কান একলা দি দে এডে ঘুম যার। নুরুন্নবীত্তু ঘুম আছে না? ইবা ছোড লাদ্দে না, ইবা নবী ন না? এসে হঅন নি? محمد سرِ قدرت ہے، رمزِ اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ صلاۃ یا আহা। عشق کی سحر جو متنے کی گزارا، دلیل نہیں ان کو نہ ملا یہ سہارا۔ রসুল পাকর হনো দলিল নাই, হনো মেসাল নাই। ঠিক নে? আহা। অবুক, রাইতর 12টা বাজের, আঁর ভাইফুত ঘুম যার, হোয়া ন গেল, আঁই তো ভোরে ভোরে যাইয়ুম গই, 1 মাস লাগিত ফারে, 1.5 মাস লাগিত ফারে। তবুও ভাইফুতরে দরজাগান খুলি চাইয়্যে না এক নজরে। এইল্যা দরজা খুলেদ্দে, এত্তে তো কারণ নাই। এসে হঅন নি? জ্বলিলেও বোম্বা জ্বলিতো দেরি। হোনায় হোনায়, নইলে তেলের বাতি দি লাইতো। তাই না? আবু তালেব বলতেছে, আমি যখন দরজা খুললাম, দেখতেছি আমার ভাতিজা ইমামুল আম্বিয়া নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেইদ্দে নুরানি দুয়া চোখ মোবারক খুলিয়েরে চেহারাতে দেখছি এমন ভাবে নূরের প্রকাশ চেহারা দিয়ে বের হচ্ছে, গোটা ঘর দেখতেছি নূরের আলোকিত হয়ে গেল। আবু তালেবে হদ্দে, উনাই কি দের? অ ভাইফুত, ঘুম ন যঅ? না চাচা, ঘুম ন আইয়ের, এনে শুই লই দেরি। তইলে গম অইয়্যে। তইলে কি অইয়্যে? তোঁয়ারে সজাগত ফাই দে আঁই ভালা অইয়্যি, অ ভাইফুত। আঁই ফজরে ভোরে ভোরে সিরিয়া যাইয়ুম গই, 1 মাস 1.5 মাস লাগিত ফারে, চাচা তো ন থাইক্কুম, তোঁয়ার মার লগে উম্মু ফাতেমা বিনতে আসাদর লগে থাকিবা দেরি। আঁর নবী ন মাতিলে অইয়্যে। কিরে অ ভাইফুত, কিছু হইবা না? আঁর রসুলরে জিজ্ঞেস গরেদ্দে। না কি হইয়ুম? এডে থাইত ফারিবা না, না চাচার লগে সিরিয়া যাইবা গই? থাকিত ফারিবা না চাচার লগে? আঁর নবী ছোড, কিন্তু ইবা বুইস্তু মুআল্লেমান, আল্লাহ ইবারে শিক্ষক হিসাবে ফাটাইয়্যে দে, শিখিবার লাই ন, শিখাইবার লাই। হইছে হঅন নি? وعلمك ما لم تكن تعلم وكان فضل الله عليك عظيما. আর রহমান আল্লামাল, আল্লায় রহমানে তক্তাত বোয়াইয়েরে যা শিখা ফরে, যা ফরা ফরে, বেয়াগ্গুন আল্লায় নিজে ফরাইয়েরে শিক্ষক হিসাবে আল্লাহ সুবহানাহু ওয়া তাআলা দুনিয়ার জমিনত ইমামুল আম্বিয়াকে পাঠিয়েছেন। আহা। অ ভাইফুত, তুঁই কি আঁর উয়ারে না সিরিয়া যাইবা গই? রসুল পাকের এই ছোড অবস্থায় জবানে পাকে উত্তর দিতে লাগলেন, চাচা, সিরিয়া গেলে মনে হয় ভালো হতো। ছোড ন? এই যে ন মাতের কা? সিরিয়া গেলে মনে হদ্দে। আবু তালেবেত্তু ফোয়া আছিল দে তিন্নুয়া। জাফর, আকিল, আলী। এসে হঅন না। জাফর, আকিল, আলী। আহা। তিন্নুয়া ফোয়াত্তুনো আঁর নুরুন নবীরে বেশি আবু তালেবে মহব্বত গরের। তইলে অ ভাইফুত, এক্কান হাম গরিগো না, অবুক, আঁই তো বড় ভুল গরি ফেলাইতাম। 1 মাসর লাই যাইতাম গই, আঁর ভাইফুতর মন্নান আঁধার থাইকতো। তইলে অ ভাইফুত, এক্কান হাম গরিগো, ভোরে ভোরে যেত্তে বাআরে যাইয়ুম গই, তুঁই তোঁয়ার হঅসুররে এক মিক্কে উগ্গা গাট্টি বাঁধি ফেলাইয়ো নি, চাচা ভাইফুত দুনুজন আল্লার শরত গরি হালিয়া 40 জন ব্যবসায়ী লইয়েরে সিরিয়ার উদ্দেশ্যে রওনা দিয়ুম। সুবহানাল্লাহ হইতো মনে ন হদ্দে না? আরো বড় গরি হঅ। উগ্গা সুবহানাল্লাহ, উগ্গা আলহামদুলিল্লাহ আল্লাহর দরবারত কবুল গরাইত ফাইল্লে আসমান জবিনর হালি জাগা ইয়ান ফুরাই যাইবো গই হদ্দে। সাগরর ফানিত্তুনও বেশি সুবহানাল্লাহর ফজিলত বিলে হদ্দে। উগ্গা কবুল গরাইত ফাইল্লে মিজানর ফাল্লা ফুরাই যাইবো গই হদ্দে। ইয়াল্লাই সুবহানাল্লাহ, আলহামদুলিল্লাহ, দরুদ শরীফ এগুন ফরনত তাইবো, জীবনর গুনাহ ঝরনত তাইবো, অন্তর ইয়ান মদিনার লই কানেকশন অনত তাইবো। সুলতান শাহ রহমতুল্লাহ আলাইহি মাজারকুন্দি। তাঁর রুহ মুবারকত এই মাহফিলর সোয়াবুন ফোঁছাই দঅ। সুলতান শাহ রহমতুল্লাহ আলাইহি বেলায়তর খুশবু আল্লাহ মাহফিলত নসিব গরক। তইলে আইয়ন, ভোরে ভোরে আবু তালেব উডি গিয়ে গই, গাট্টি তো লাতিয়ে বাঁধি ফেলি গিয়ে। আঁর ভাইফুত উইট্টে নি হইতে ন ফারে। আর নুরুন নবীর ঘুম আছে না। আইজো আবু তালেবরে ধরা ন দে না। আইজো হন নি। يعرفونه كما يعرفون أبناءهم। নিজর ফোয়াত্তুন নুরুন নবীরে বেশ চিনতো। ন মানে কা, কাফের অলে ক্ষমতা যাইবো গই দে। আবু জেহেল, আবু লাহাব নিজর ফোয়াত্তুনও বেশি চিনতো। ন মানে দে কিল্লাই, ক্ষমতা যাইবো গই দে, হদে ইবারে মানিলে তো আঁই শেষ। এইসে হন নি? তরাতরি ফজর অইয়্যে ভাই, ভোরে ভোরে আঁধার। সুবে কাজেব। সুবে সাদেক অইলে ফঅর। সুবে কাজেব অইলদে এক্কা হঅ না। আঁধারে আঁধারে উডি গেল গই। আবু তালেব হদে এক্কানা গরি আঁর ভাইফুত উইট্টে নি চাই, গোছাই গাছাই লইয়্যে নি। এইল্লা দরজা খুলে দে, দেখে দে আঁর নুরুন নবী গাট্টি লইয়েরে রেডি। রসুল পাকে গাট্টি মুবারক লই, ও ভাইফুত উডি গেইয়ো না, হদে আঁই তো বউত আগে। রসুল পাকর ঘুম আছে না? আঁরা উজু কালাম বানাই, আতিক্কে জুরানি আই গেলে গই উজু আছে না গেইয়ে গই? এসে ন মাতর কা? আর আঁর নুরুন নবী ঘুম গেলে উজু ন ভাইংতো। আঁর নবী ঘুম গেলে কি ন ভাইংতো? কিয়া? রসুল পাকর জাহেরি দুই চোখ মোবারক বন্ধ অইলেও ভিতরর সমস্ত চোখ মোবারক বেগ্গুন খুলিয়েরে গোডা পৃথিবী বিচরণ গইত্তো। أذن له, আঁর নবীর আগাগোড়া হান, আগাগোড়া চোখ মোবারক। ইয়াল্লা আঁরা উজু বানাই ঘুম গেলে উজু যাইগই, আঁর নুরুন নবী ঘুম গেলে উজু ন ভাঙিবো। সুবহানাল্লাহ ন কইলে? আঁরার শরীলত মশা মাছি বইয়্যে না? মুন ন মাতর কা? আঁর রসুল পাকর 63 বছর জিন্দেগিত আঁর রসুল পাকর শরীল মোবারকত হনোদিন মশা মাছি ন বইয়্যে। মশা মাছি বসে নাই। কিয়া? মশা মাছিয়ে হদ্দে, আঁরা ফায়খানাত, ফেসরাবত, নালাত, নর্দমাত, খারাপ জাগাত বসি। রসুল পাক অইলদে مطهرة تطهيرا, পবিত্র নবী। ইয়াল্লাই মশা মাছি হনোদিন আঁর নবীর শরীল মোবারকত ন বইয়্যে হদ্দে। বড় গরি। বইস্তো মধু ফোক। কি ফোক? মধু ফোক অল আঁর নবীর শরীল মোবারক চাইরমিক্কে বইস্তো। সুঁই সুঁই নাকদি গেরান লইতো মধু ফোকে। তে আঁর নবীয়ে মধু ফোকরে জিজ্ঞেস গরেদ্দে, আঁর রসুল তো প্রত্যেক জাতের ভাষা বুইজতো। بعثت معلما। প্রত্যেক জাতের ভাষা বুইজতো। তো মধু ফোকরে ডাকিয়েরে নুরুন নবী হদ্দে, ও মধু ফোক, শরীলত বই বই কি লদ্দে? হদ্দে নুরুন নবীত্তুন নবুয়তর গেরান লইদ্দে। রসুল পাকর শরীল মোবারকত্তুন নবুয়তর গেরান লইদ্দে। তো তোরারে এই সাহস দিয়্যে হনে আঁই নবীর শরীল মোবারকত বইবেল্লাই? হদ্দে ইয়া রাসূলুল্লাহ, আঁরা বিয়াদব ন। হইছো? আঁরা গোস্তাখে রসুল ন, বিয়াদব ন। হদ্দে কিয়া? হদ্দে আঁরা বাসাত্তুন যেত্তে বার অই, ফুলর বাগানত যাই যেত্তে বই, হঅ না, বাসাত্তুন হডে? ফুলর রস ইবে তিতিয়া। হইছো? ইবে মিডা ন। ফুলর রস ইবে, হদ্দে ইবে সুঁইয়েরে টানি যেত্তে গালত লই, ইন্দিত্তুন শুরু গরি দে, বাসা ফইজ্জন্ত 1 মিনিটর লাই, ইয়া রাসূলুল্লাহ, সমরে ব্যর্থ ন দি, অনে রসুল পাকর উদ্দি দরুদ শরীফ শুরু গরি দি। সুবহানাল্লাহ। ইয়াল্লাই তিতা লস এগুন ভাষাত ঢুকাইতে ঢুকাইতে এগুন মধুও ফরিণত অই গেইয়ে গই। ইয়াল্লাই আঁর নবীয়ে হদ্দে, মধু ফকের আঁসা আঁসা মধু, দরুদ শরীফ ফরইন্না মধু ইবা যে খাইত্তাইরগে, ইতারে 300 গান রোগের শেফা বুলি কইয়ে। বুঝইন ন ফারি? হোয়ান? 300 রোগের শেফা। আঁসা আঁসা দরুদ শরীফ ফরইন্না মধু, খাঁটি মধু, যে খাইত্তাইরগে, হশো গান রোগের? 300 গান রোগের শেফা। সুবহানাল্লাহ। কিয়া, এর ভিতরে আঁর রসুলর দরুদ শরীফ বাইজ্জে দেই। কিন্তু আঁরা খাঁটি মধু ফাইন্নে, যে লামাইয়ে ইতে গলাই দিয়ে বেয়াগ্গুন। আঁরাল্লাই শুধু সাকিয়ান লাইক্কে দে। ইতে হদ্দে এদুয়া বলার হোঁঅর খাইয়েরে, মধু ফকের হোঁঅর খাই, এগুন হন ফুতেরে খাবাইতাম। ফইল্লে ইতে খাই ফেলাইয়ে। আঁরাল্লাই শুধু সোঁলাইয়ান স্যাম্পল লাকি, চিনি দি মারি আনি, অ ভাই, মধু ফক কই, লস কই, মধু কই, আঁরারে খাবাইয়েরে উল্টা ডায়াবেটিস বাড়াই ফেলাইয়ে আরো। শেফা তো দূরর কথা, আরো উল্টা ডায়াবেটিস কম আছিল দে কির কি? হনো ভুলর না? আসল, হ্যাঁ? আসল মধু নাই, ওই সোঁলা আছে দে। এত্তুনও সুঁইয়েরে লস খাই ফেলাইয়ে। বিয়া গরার ফরে জেনার গুনা মাফ অইবো কিনা? আরে বেডা, তোরা আরেকখান লইয়া শুন না। ফেম করে বিয়ে করার পরে জেনার গুনা মাফ হবে কিনা? তইলে হাম বানাই ফেলাইছ আগে। আস্তাগফিরুল্লাহাল আযীম। লা হাওলা ওয়ালা কুওয়াতা। আরে নসিব, হদ্দুরত বরবাদ অইয়্যো চিন্তা গর গই। ফেম গরার ফরে, ফেম গইত্তো কইয়্যে কেনে? ফেম কিয়াত্তো যুদি ফেম গইত্তো মনে কঅ মাইয়াফুয়ার লগে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। এই যে ঠিক না? হনো ফুয়া যুদি ফেম গরিবার খিয়াল অইয়্যে, ইতে তে জেনা গরিবার খিয়াল অইয়্যে। কারণ ফেম হনো জায়েজ নাই মাইয়াফুয়ার লগে। বিয়া ছাড়া হনো ফেম, উন ন মাতর কা? বিয়া ছাড়া হনো মাইয়াফুয়ার লগে ফেম গরন জায়েজ নাই। ফেম গরিবার খিয়াল অইয়্যে মানি, মাইয়াফুয়া ইবার লগে জেনা গরিবার লাই কি অইয়্যে? হতা বুঝি ল গই যা। ওই কলেজ ইউনিভার্সিটি চঅ গই, জুফে জাফে জঙ্গলত বই বই এন ফেম গরের দে ভাই। তার বুঝা ফইত্তো ন। ফিরিত মানি ফুডুর ফাডুর। হাম নাই যাত্তে হাম গরন, বাঁদরর নান হাজ্জইয়েরে, কুট্টাইয়েরে ফোক বাসন। এই জবানার ফিরিতির লক্ষণ। বিরক্তি লাগাননি হনো? দরুদ শরীফ ফরো, সালাতুন ইয়া। মদিনাওয়ালার দেশত। আরে নাতে রসুল ফইল্লে মরা কলব জিন্দা অইবো দে। মদিনার রসুল চাই লইয়্যে। হাসান বিন সাবেত রদিয়াল্লাহু নাত ফরের দে, আঁর নবী চাদর মোবারক দি ফেলাইয়্যে দে। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজা খান মদিনা। বলো কলিজা খান মদিনা। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত। লাওয়ারিশ নয় গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো কলিজা খান মদিনাত রাখি আইতো চাই। সালাতুন ইয়া। আবু তালেব, খেয়াল আছে না? ফইল্লা নুরুন নবী, শেষ নবীর উম্মত অইত্তার কি দে, আঁরা হতর বড় খোয়াইল্লা মানুষ। অরে রসুলে পাক একদিন ফজরর নামাজ ফরি মা ফাতেমার ঘরত ঢুইক্কে। দেদ্দে মা ফাতেমা, হাসান আর হুসাইন রদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই দরজাত বই লইয়্যে। মা ফাতেমা ফিডা বেলের, এইছে ক, ফিডা মোবারক বেলের। বেলের ফুরের, বেলের ফুরের। আঁর রসুল যেত্তে গেইয়্যে, হাসান আর হুসাইন রদিয়াল্লাহু তাআলা আনহুমা দুনু ভাইয়ে হদ্দে, আম্মাজান, নানাজান আইয়ের। নানাজান? হ্যাঁ, আব্বা রসুল যেত্তে আইয়ের, ফিডা বেলানি বাদ দি, নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। উন ন মাতর কা? ফিডা বানা ফেলা বাদ দিয়েরে নুরুন নবীর সম্মানার্থে মা ফাতেমা দাঁড়িয়ে গেলেন। মা ফাতেমা যুদি রসুল পাকের হুজরা মুবারকত ঢুইকতো, মা ফাতেমার সম্মানার্থে নুরুন নবীও দাঁড়িয়ে যেতেন। ইয়ান দলিল। ইয়ান এক্কানা নবীরে ইয়া নবী কই সালাম দিলে বেদাত, বেদাত। ওর আল্লাহ 4 ঘন্টা থিয়াই লই দেখি রে, ডাবল দুনিয়া থিয়াই লই দেখো, আরো রে, ওর আল্লাহ থিয়াই লই দে, তোত্তে বেদাত ন লার। ইন্দি কিনি গরি নুরুন নবীর লাই থিয়াই দে তুই বেদাত শিরিক তোর। হত্তর বদনসিব ওয়ালা মানুষ এহন চিন্তা গরো গই। বুলন না কেন? আল্লাহ গুনুত্তুন উম্মত অলরে হেফাজত গরক। এক্কান বড় গরি কঅ না। নাতি, নাতি অল বড় মহব্বত। কঅ না নাতি? ইয়াল্লাই দাদা অলে, নানা অলে, নিজর ফুয়াত্তুন নাতিরে বেশি মহব্বত গরে। আচ্ছা, কঅ না, কঅ না। ইন রসুল, সুন্নতে রসুল। হাসান হুসাইন রদিয়াল্লাহু তাআলা আনহুমা দুনু ভাই আঁর নবীরে বেড়াই দিরগি। "ও নাতি বয়, আঁর ফাতেমা কি রে দে?" "ও আব্বা রসুল, ফিডে বানাই দি।" হদে, "তইলে ফিডে তুই বাননি? আঁই নবী তইলে এক্কানা ফুরি চাই না, এইসো। তুই বেলনত থাকো, আঁই ফুরনত থাকি।" দয়াল নবী, নুরুন নবী উগ্গুয়া ফিডা মোবারক আতত লইয়ে, কেঁচা ফিডা রে? এহন ন মাতর কা? কা মাতিলে গম লাগে রে, কি ফিডা? মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা বেইল্লে দে তুনুকা কেঁচা ফিডা? এইল্লে এইল্লে ন গরে? তাবার দিবার আগে এক্কানা গরে তো। আইনে? আঁর নবী দুই আত মোবারক দি এইল্লে এইল্লে গরি ফিডা উয়ো। হডে? তাবা মোবারকত যেত্তে দিয়ে, চুলা জ্বলের না? বড় গরি কঅ, জ্বলের না? ওরে, 5 মিনিট যার, 10 মিনিট যার, 15 মিনিট যার, চুলা জ্বলনত আছে, তাবা লাল অই গেইয়ে, কিন্তু ফিডার হনো ফরিবর্তন। আব্বা রসুল উল্ডাই ফুল্ডাই দে দে ফিডা তাই যে কেঁচা তাই গেইয়ে গই। ইয়া রসুলাল্লাহ, ন তো বুঝিলাম, অজি ন বুঝিলা না? ইয়ান নুরুন নবীর আত মোবারক নয় না? এ রসুলের নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর এই ফিডাটা জ্বালাইতে পারতেছে না। নুরুন নবীর নূরের আত বাইজ্জে দে, দুনিয়ার আগুনে আর ফিডা ইবারে জ্বালাই ন ফারের দে। তইলে আশেকে রসুল যিবা অইবে, নবীর লগে যিবা বাজি যাইবে, ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? নুরুন নবীর লগে বাজি গেলে ইবারে কেনে জাহান্নামের আগুনে জ্বালাইবো? বুঝাই ন ফারি? আল্লাহ আঁরারে আশেকে রসুল কবুল গরক। আহা। আইয়ন ভাই অল, মুরব্বি অল। গাঁঠি বরাবরে, খেয়াল আছে না? হ্যাঁ, বরাবরে 40 জন ব্যবসায়ী হাজির অইয়ে। এডে শিয়ানা শিয়ানা মানুষও নাই নিয়ে। ব্যবসায়ী তো চালাক। আচ্ছা, ব্যবসায়ী অল, ব্যবসায়ী বেকুব ন। কিভাবে ঠগা ফরে ব্যবসায়ী অলত্তে জানা আছে। এইসে কঅন নি? সময় আঁরা গোস্ত বিয়ারি বেগ্গুন তো বা খরাফ ন। হদে ভালা মানুষ আছে। হদে টিঁয়া অদে অদে দিবি, গোস্ত অদে অদে দিয়ুম। এইল্লে বউত আছে। আর হদু অই ভাই, আঁরার ঢুইক্কে উজুর ফাইলে, জাহাঙ্গীর উজুর আইস্যে, এক্কানা চাই চিতি দে, দে মানি আড্ডি টাড্ডি আঁকাই গলাই দে। ফাল্লা এন ভাবে ধরিগে দে, যেন 1 কেজিত ফাঁচ চাবা দি ফেলে ইবান লাইগ্যে ভাই। বাড়িত আনি তিন চাবা ফুরাই ন ফারির দে। এইসে কঅন নি? আঁরার ঢুইক্কে যেত্তে ফাইয়ে সাম্মিক্কে মানুষ। জাহাঙ্গীর উজুর আইস্যে, ওডা এক্কানা চাই চিতি দে, দে মানি ফুরানা আড্ডি টাড্ডি এগুন। যেগুন অসল অইলে অইয়ে উন এডে গল্লা, কারণ উজুরে তো আর দিতো ন। আঁকাই গল্লাই দি, ফডর ফডর আরে কাড়ি কাড়ি ফেলার দে। যেন 1 কেজিত ফাঁচ চাবা দি ফেলে ইয়ো ভাই। বাড়িত আনি তিন চাবা ফুরাই ন ফারি। ভুলর ফাল্লা। আহা, মুসিবত। আবু তালেব ভাই ফুতরে মহব্বত, ইয়ে ব্যবসায়ী কইলাম দে। 40 জন ব্যবসায়ী বেয়াগ্গুন হাজির অইয়ে, রওনা দিবো ভোরে ভোরে। আবু তালেব আঁর নবীরে লই লাইম্মে, ছোড ন? ভাইফুত, আঁর ঘোড়ার সামদি উডো, সুবহানাল্লাহ কঅ। নুরুন নবী ফিছন ন, হডে? এই যে বড় গরি। এইল্লা আবু জেহেল একবার বিলত আঁর নবী বই লইয়ে দে গাছতলে। আতিক্কে দয়া লাইগ্যে ফান লাইগ্যে দে আবু জেহেলে হঅ দে, ফুয়া, বাফও মারা গেইয়ে, মাও গেইয়ে গই। ও মুহাম্মদ, আঁই আবু জেহেলর ফিছুদি উডো। কুন্দি? ঘোড়ারে এত ফিডে ফিডে দে লড়ের না? আরে বাপ রে বাপ, ফিটতে ফিটতে লাইন গরি ফেলার। গায়েবত্তুন আওয়াজ আইয়ের দে, আবু জেহেল, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দে ফিছুদি বসাইলা, উনি ফিছের নয়। আবু জেহেল হঅদে জীবনত এইল্লা ডাক আর ন উনি, কলিজা গুরগুরার। বাবা, একটু সামনে আসো তো। নুরুন নবীরে সামনে বোয়াইয়া দে ঘোড়া দৌড়ের। বুঝইন না পারি? আদব গইল্লে আদব ফাইবা, ইজ্জত গইল্লে ইজ্জত ফাইবা। তুই কইলে তুই কইবো, অনে কইলে অনে কইবো। এবার সোজা কথা। ইয়াল্লা নবীরে ভালোবাসো। ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয় নবীকে বাসুন, নবী তরানেওয়ালা নবী। হ্যাঁ, নবী তরানেওয়ালা নবী। ফতরা মানুষ। আশেকে রসুল ন, অন্তর দি ফইল্লে না। প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয়। সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে, বলো, সাকারাতের বিছানাতে কি যে যন্ত্রণা, সাত সাগরের পানি দিলে। কাউসারের পানি দিবেন শাহে মদিনা, বলো, কাউসারের পানি দিবেন। আরে কাউসারের মালিক যিনি, তাহাকে ডাকুন, ভালো যদি বাসতে হয়, বলো, ভালো যদি বাসতে হয়, নবী তরানেওয়ালা নবী, হ্যাঁ, নবী তরানেওয়ালা নবী। প্রাণের চেয়ে প্রিয় তাই, প্রাণের চেয়ে প্রিয় তাই নবীকে জানুন, ভালো যদি বাসতে হয়। সুবহানাল্লাহ। আছে না? ভালোবাসা ইয়েন একমাত্র সুন্নি অলত্তে আছে দে। ঠিক নে? দল অইবো দে 73গো। দল অইবো দে? আঁর নবী হঅদে 73গো, বিয়াগ্গুন ইসলাম বিয়ারি। দল 73গো অইবো দে, বিয়াগ্গুন ইসলাম বিয়ারি, দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, বিয়াগ্গুন তো ফরিষ্কার। এডে 72গো কুল্লুহুম ফিন্নার। আঁর নবী হঅদে দোজখি। এত্তুন 72গো ফেলাই দিয়ে ডাইরেক্ট। হবা বেল্লে গরি নামাজত, নামাজ ফরগি দে টিলে ফেলাই দি, খোয়ালত। ইন্ডিয়ান টাটা গাড়ি যাইতগই ফারিবো। বেয়াগ্গুন গেলগই দে না। সুন্নি অলে দুয়া মিসওয়াক ন গরে, ফাইখানা ফেস্রাবখানাত ফইজ্জন্ত বার ন ফরে, উরে ইবাত মারা ধইলে নিচে ইবা ধরাত আছিল। আঁরারে এইল্লে জাহান্নামত গলাই দের না। নুরুন নবী হঅদে, মা আনা আলাইহি ওয়া আসহাবিহি। যে উম্মত আঁই নবীরে জানত্তুন ভালোবাইস্যে, আঁর আওলাদরে জানত্তুন ভালোবাইস্যে, সাহাবায়ে কেরামর অন্তরত্তুন মহব্বত গরিগিয়ে, আল্লাহর অলি অলরে কিয়ামত বুকত ধারণ গরিগিয়ে, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। সোজা উত্তর। বুঝি লই ফেলাইয়ো না? অইছে হঅন নি? আঁই সিলফ দি ফেলাই রে ভাই, খাইতে অইলে লাভ অইবো। আর ন খাইলে উত্তর দইন। অনরা আর এক্কিনি সামনে আইয়ুন, এক্কানা এক্কানা চাবি যঅ। আল্লায় সামনে আইবার তৌফিক দউক। আমিন কই দে লড়িবেল্লাই। ফেরেস্তা লেখি ফেলাই দে, হরকতে বরকত, লড়ো। ভাতর টাইম অই গেইয়ে গই, আইয়ো। গলি যা, গলি যা, গলি যা। মারহাবা। আল্লায় কবুল গরক, আমিন কঅ। আচ্ছা, আঁই মূল কথাত আই যাই। গাট্টি। আবু তালেবে, অ ভাইফুত, ঘোড়ার কুন্দি বইয়ো? ন মাতর কা? সামনে বইয়ো। এডে বিভিন্ন গোত্রর মানুষ নাই নি? এত্তে সরকার নাই, যার গোত্র যত বড়, ইতে এত শিয়ানা। হঅ না? গুষ্টি এরি। এখনো প্রভাব ইয়ান আছে তো। গুষ্টির প্রভাব। ভাই বেশ অইলেও ডরে ন মাতে দিলে বউত আছে তো। গুষ্টির প্রভাব। তাড়াতাড়ি উমাইয়া বংশের আবু সুফিয়ান। হডিয়ার কইলাম দে? এজিদের দাদা। ইবা হদ্দে আবু তালেব, ছোড ফোয়া উগ্গা কিল্লাই লই ফেলাইয়স দে এডে? এইসো। ফইল্লা লোকমা। ফইল্লা ঠক্কর দি ফেলাইল দে হনে সঅ। উমাইয়া বংশর আবু সুফিয়ান। ওই আবু তালেব, হডে সিরিয়া যাইয়ুম, রইদে গরমে তুয়ানে উজুয়ারে আঁডাআঁডিয়ে দিন যাইবো গই, আঁরার ফোয়া উগ্গা কিল্লাই এডে লই ফেলাইয়ো দে? আবু তালেব চালাকও আছিল কইলাম, চিয়ন বুদ্ধিও কইলাম। এইসে হঅন নি? ইবা নইলে লিডার অই ন ফাইত্তো। চালাকও আছিল, চিয়ন। আবু তালেবে হদ্দে, আবু সুফিয়ান, উমাইয়া বংশর আবু সুফিয়ান। হদ্দে তুঁই এইল্লা চিল্লাই কে উডিলে, আঁর ভাইফুতর বেফারে লইয়েরে? হদ্দে ফোয়াকা উগ্গা লইলে, হদ্দে তুই এন ভাবে হইয়স দে, এন ভাবে চিল্লাই উডিলি দে, আবু তালেবে হদ্দে, যেন ফোয়া ইবা তোর ফিডর উদ্দি আঁই তুলি দি ফার। চিয়ন বুদ্ধি। তুই এন ভাবে চিল্লাই উডিলি দে, যেন আঁই ফোয়া উদ্দা গোঁড়া উদ্দা তোর ফিডর উদ্দি তুলি দি। হদ্দে না, এনে ফুছার লই চাইলাম দেরি। হদ্দে আঁই যেন আর আবাজ যেন ন উনি মতই ফইজ্জন্ত। ইয়ান তোরে ফইল্লা সাদে সিঙ্গেল দি ফেলাইলাম দে। চিয়ন বুদ্ধি। এক্কেবারে কি অই গিয়ে? ঠান্ডা, হঅ না। ঠান্ডা। আবু তালেবে হদ্দে বউত বার সিরিয়া গেই, ইয়ামনত গেই, শামত গেই। মনত এইল্লা খুশি ন লাগে, কিন্তু এবার এক্কান মনত এনে আলাদা কি লাগের? খুশি ন লাইগদো কা? নুরুন নবী আছে দে ন না? রহমত তো। وما أرسلناك إلا رحمة للعالمين। রহমত যেত্তে থাইবো, এডে অটোমেটিক টেনশন যাইবো গই। جاء الحق وزهق، إن الباطل كان زهوقا। হক থাইলে নাহক জ্বলি যাইবো গই। এইসে হঅন নি? রওনা দিয়্যে। গাছ উগ্গা হইলাম না? এইসে হঅন নি? গাছন, মরা গাছর ডালত। হদ্দে ইন্দি এক্কান অবস্থান গরি। আঁর নবীরে ধরি নিয়েরে আবু তালেবে হদ্দে, ও ভাইফুত, ইন্দি বইয়ো। ওই জর্দানত। হডে? গাছ ইবা এহনো আছে না? উন ন মাতর কা? রসুল পাকে ফিট মোবারক বাইজ্জে দে, মরা জেঁতা অই যার গইদ্দিয়া। ফাতাও ন আছিল হদ্দে গাছ ইবাত। নুরুন নবীর জিসিম মোবারক যেত্তে বাজি গিয়ে গই, গাছ ফাতা সুজালা সুফালা অই গিয়ে গই, সুফালা সুজালা অই দে ন। গাছ ইবার ফাতা, কুঁই ফাতা, ছাল উদ্দা শেফ অই গিয়ে গই। বুলর ফাল্লা। হত নিয়ামত আঁর নুরুন নবী, হত নিয়ামত। আইয়ন ভাইঅল, মুরব্বিঅল, ইন্দিত্তুন রওনা দিল। সিরিয়া যাইবো দে। সিরিয়ার বর্ডার বরাবর গেইয়্যে, প্রত্যেক জাগার বর্ডার আছে তো। সিরিয়ার বর্ডার বরাবর গেইয়্যে, এর বর্ডারদি গল লইবার টাইমত বিরাট এক্কান গির্জা। গির্জা মানি খ্রিস্টানের। এইজন আমাদের গা। সুন্দর লাগের, গির্জা ইন সুন্দর লাগের। বড় বড় কিয়াং গির্জা এন ভাবে ডিজাইন গরে দে, অইন্য ধর্মর অইলেও মাঝে মাঝে চোখ ফরে তো। কা হঅ না? চোখ ফরে। আবু তালেবে হদ্দে মগরিবর অই গিয়ে গই, গির্জার ইন্দি জাগা বড় ফরিষ্কার, মাঠও বড়। এক কিনারদি আজিয়া লাইত্তান তাবু টাগিয়েরে থাই যাইয়ুম গই, ফজরে ফজরে আঁরা বাজার ধরিত ফাইজ্জুম। অইছে হঅন নি? লাইত্তান ইন্দি থাইক্কুম, ফথঘাট যিবা সামনে আছে, ইবা ডাকাইত অকলর জাগা। হঅ না? তইলে লাইত্তান ইন্দি থাইলে উগ্গা কি? নিরাপদ। ইয়া তাবু টাগেদ্দে হডে? গির্জার মাঠত। বেয়াগ্গুন ঘোড়াত্তুন লাইম্মে, আঁর নুরুন নবীও লাইম্মে না? ছোড না? আহা। ভাইঅল, মুরব্বিঅল, দূরত্তুন ক্লান্তি অইয়্যে ওরা নাইয়্যে, হদ্দে তাবু টাবু ফরে আগে বেগ্গুন বই। তাবু টাবু ফরে আগে বেগ্গুন। এডে শিয়ানার মইধ্যে আবু জেহেলও আছে। বুইজ্জো? শিয়ানার মইধ্যে আবু জেহেলও, নিজর চাচা আবু লাহাবও আছে। উমাইয়া বংশর আবু সুফিয়ানে আছে, অলিদ ইবনে মুগিরাও আছে, মানে শেষ যারগোয়া হদু আছে, বেগ্গুন দল ইবেত। ব্যবসায়ী ইবেত আছে। বেগ্গুন বইস্যে। খের সুন্দর সুন্দর খের অলর ভিতরে ভালা গরি বইস্যে। ঘাস। গির্জা দেহা যার না? হঠাৎ গরি ও ভাই, গির্জার দরজা খুলের, গির্জাত থাকে দে ইবার নাম অইলদে ফাদ্রি। ন মাতর কা? আঁরার মসজিদত থাকে দে ইবা হুজুর। আচ্ছা, হন নি? মন্দিরত থাকে দে ইবা বন, বড়ুয়াপাড়া থাকে দে ইবা ঠোর। আচ্ছা, হন নি? এক একজনর হুজুর আছে তো, হুজুর ন থাইলে লাইন বেলানি যাইবো। আর উগ্গা থাকে দে ইবা বুদ্ধিস্ট, তারা এক উগ্গা আছে। খ্রিস্টানের ফাদেরি দরজা খুলিল, আজি আঁর উডানত হন আইস্যে? ইবারও দায়িত্ব ন না? দরজা খুলি চার, দাড়ি সাদা অইয়ে দে ন, মোচ সাদা অইয়ে দে ন, চুল সাদা অইয়ে দে ন, বোঁড় কি অই গিয়ে গই। প্রত্যেকের উগ্গা ডেট থাকে, ইবার এক্সপায়ার ডেটও প্রায় শেষের দিকে। আবু জেহেল গনে এদিনার যারগুয়া ন, ইতে বউত ফুরানা যারগুয়া। ইতে হঅর দে ওডা সাদা ফাকি চা। ডেট গেইয়ে গই দে এইল্লা মানুষ। চা, চা ইতে মনে হইলে। ইয়ান উইবার হানত যাই বাইজ্জে গই। ফাদরির হানত যাই বাইজ্জে গই। হঅর দে ওডা ডেট সারা মানুষ চাইতো মনে হইলে উইবারে চা, ইয়ান উইবার হানত বাইজ্জে গই। বুড়ো অইলেও হান ফাতল। হঅর দে এগুন তো বেয়াদব। আঁর জাগাত থাকি, আঁর এডে বইয়েরে, যার যার এলাকাত তেতে শিয়ানা। আইচ্ছা হঅ, যার যার এরিয়াত তুই যত শিয়ানা মানুষ যাইবে, আরেক জাগাত গেলে তুই দুর্বল। ন মাতে কা? বারগুয়া হতা বাদ দঅ, কুত্তার হতা হঅ, এলাকা এক্কানত্তুন আরেক কুত্তা উগ্গুয়া আইলে, ইতে ফইল্যা উগ্গুয়া হইবো দে গো। আইচ্ছা। এই গো যাইতে আইলে তো গেইয়ে, নইলে ফইর আঁচুরি ফারা ফরিবো দে। 28 টুয়া দুঁরাই লই ছুইট্টে দে ভাই। ইতে ডাইরেক্ট ফইর মারি এরিয়া ভাগ গরি ফেলাই তো। শেষ পর্যায়ে ফাদরি আইয়ের হঅর, হঅ না? দরজা ছাড়ি তাঁরার মিক্কা আইয়ের, ইমামুল আম্বিয়া আছে না? এই যে মাতের নি? আজি এ বড় রহমত ন না? নুরুন নবী মইধ্যখানে বই লইয়ে। ফাদরি যখন সামনের দিকে আসতে লাগলো, আবু জাহেলে হঅর দে আঁরে ফাইয়্যে। নিশ্চয় আঁই হই দি, আঁরে ধরিবো দে। যার যার এলাকাত শিয়ানা, আরো ইবা অইলদে ধর্মগুরু। ইবা অইলদে আরো ধর্মগুরু। আইয়ন হাঁছে আইয়ের, 40 জন ব্যবসায়ী উগ্গা উগ্গা চেয়ারা চাই লইয়ে। ইতারে চার, ইতারে চার, ইক্কাত্তুন ইক্কা ফিরের, ইক্কাত্তুন ইক্কা ফিরের, ইন্দি যার, ইন্দি যার, ইন্দি যার। ইতারা মোটামুটি মাতবুল। বন্ধ অই গেইয়ে গই। বুখারীর হাদিসের মধ্যে আছে, ফাদরি কি করলেন? দুইজন দুইজন ফাঁক গরি গরি, হঅ না, হঅ না, এইল্যা এইল্যা। ফাঁক গরি গরি আঁডের না, এডে 40 জনর ভিতর আঁডের না, আস্তে আস্তে, আস্তে আস্তে সামনে যার, যাইতে যাইতে যেখানে আমার পেয়ারা রসুল বসে রইলেন, সুবহানাল্লাহ, যেখানে আমাদের পেয়ারা রসুল বসে রইলেন, সেই জায়গায় গিয়ে ফাদরি হাজির। مستیوں نے جوڑ دیا ہے آیت قرآن کی، آنکھوں میں جھومتی ہے روشنی ایمان کی، ہاتھوں میں توحید کا عرفان آ گیا، کملی والے آپ کا مستانہ بن گیا۔ সুবহানাল্লাহ। ফাদরি হদ্দে, আঁর জীবনর সাধনা ফুরাই গেইয়ে গই। আঁই যার টার্গেটে এতদিন এডে বই লই, নিয়ামত ইবা আই গেইয়ে গই। ছোড ন। আস্তে গরি ফাদরি ধরি গিয়ে নুরুন্নবীকে ধরে দাঁড় করাইলেন, আমার রসুলও দাঁড়িয়ে গেলেন। 40 জন ব্যবসায়ী বিয়াগ্গুনে আগরি দিয়ে। এদুয়া মানুষ থাইকতে ফাদরি ফোয়া ইবারে কা ধইল্লো? আয় আরবের মানুষ, আরবের জ্ঞানী জ্ঞানী ব্যবসায়ীরা, এই ছেলেটাকে তোমরা কি চিনো? হডে আরব, হডে সিরিয়া, আইজো ছোড, আইজো কিয়রে কলমার কথা, আঁই নবীয়ে কথা হইয়্যে না? ইয়ে চিনের দে হনে? ন মাতর কা? ফাদরি নুরুন্নবীরে ধরি গিয়ে, আঁর রসুল থিয়াইয়্যে, চেহারা মোবারক জ্বলের না? বড় গরি হঅ না। ذات আল্লাহ پاک ہے، صلی علی محمد، بشر میں آیا ہے مگر نور علی نور ہے۔ জ্বলের না? نور والا آیا ہے نور لے کر۔ بولو نور والا نور لے کر۔ سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ نور والا۔ এবার ন ফরর দে, نور والا نور لے کر۔ سارے عالم میں دیکھو کیسا نور چھایا ہے۔ الصلاۃ۔ الصلاۃ والسلام علیک۔ জ্বলের না? মা আমেনা, নূরের নবী এসেছে, সেই নূরেতে সারা জাহান আলোকিত। হাওয়া বিবি এসেছে, মারিয়াম বিবি, এরে হোরে গেলমান এসেছে, মা আসিয়া। দরুদ সালাম পড়ে পড়ে নূরকে বরণ করেছে। আসসালাতু, আসসালাতু ওয়াসসালামু আলাইকা। আলহামদুলিল্লাহ। মরা কলব জিন্দা অইবো দে। মরি গেইয়ে দে কলব কি অইবো দে? ধইরগে না? আরবের মানুষ, ইবারে চিনো না? আবু লাহাব। কি চিনো না? ইবা আঁর ভাইফুত ন না? আইছো। হনে হদ্দে আবু লাহাব? যিবা জীবনে ইমান ন আনে, ইবা আগে মাতের দে। ইবা আঁর ভাইফুত। কেউ হঅ চাচতো ভাই, কেউ মামাতো ভাই, কেউ অমুক, কেউ সমুক। এক একজনে এক এক্কান হঅন না? ফাদরিয়ে হদ্দে, আইজো কেউ ইবারে আঁসা আঁসা ন মাতর কা? আঁসা আঁসা। আমি বলতেছি, আমি ফাদরি বলতেছি, হদে হইল্যা বলিবা দে, হদে আঁরে এনে চুল দাড়ি মোছ, এ নাকের মোছ বোঁর ফাগি গেইয়ে দে এনে ন ফাগে। আমি হলাম এই গোটা সিরিয়ার জবিনত, ইয়মনর জবিনত, শামের জবিনত, আমি হলাম সবার ধর্মগুরু, তৌরাত এবং ইনজিল কিতাবের আমি পণ্ডিত হাফেজ। উচ্চস্বরে বলুন সুবহানাল্লাহ। এখানে ছোট ছাটো যারা গুরু আছে, আঁর শিষ্য আছে, এগুন বেগ্গুন আঁত্তুন সবক লদে। ইতারা হদ্দে ওডা মেইন টাওয়ার এনাইবে। তই তৌরাত কিতাব ফরেছি, ইসমে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মোহাম্মদের নামটা আমি তৌরাতে পেয়েছি। সুবহানাল্লাহ। ইনজিল কিতাব ইবা খুল্লি, ইবার মইধ্যে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নাম ইয়ান ফাই, ইবার এড্রেস ফাই, ইবার চেয়ারা শেকল হইল্যা অইবো ইয়ান ফাই, ইবা যে রাস্তা দি যাইবো, জবলুন, শাজারুন, ফামা ইস্তাকবালাহু, ফাআরে, ফর্বতে ইবারে এস্তেকবাল জানাইবো, ইল্লা ওয়া হুয়া ইয়াকুলু, আসসালামু আলাইকা ইয়া রাসূলাল্লাহ। ইবারে ফাআরে ফর্বতে, ফাআরে জঙ্গলে, গরু ছঅলে, উঁডে ঘোঁড়ায়ে ইবারে সালাম দিবো, সিজদা গরিবো, ফাত্তরে ফইজ্জন্ত ইবারে সালাম দিবো। ইবারে ন চিনো, এবারে তোঁয়ারার চিনানি আর আঁর চিনানি হইর। তোমাদের চিনা আর আমার চিনার ব্যবধান। হদে কেন? হদে আমি বলতেছি, হাজা রসুলুল্লাহ। আইজো ছোড, ফরিচয় আরবের মানুষ ন, সিরিয়াত দে। দেদ্দে হনে? উন না মাতের কা? হাজা রসুলুল্লাহ, ইবা একজন আল্লাহর রসুল। আগরি দিয়ে বিয়াক ব্যবসায়ী অল। হঅর কি? তারফরে চুপ, চুপ, চুপ। ইয়ান উনিয়ে রাত চাইরজন অইয়ো আরো আছে। হাজা ইমামুল মুরসালিন। ইবা শুধু রসুল ন, যত আদম আলাইহিস সালাম অইতে ঈসা নবী, 1,24,000-র উফরে নবী রসুলের, ইবা অইলদে শেষ নবী, ইবা অইলদে নবী অলর নবী। হোয়া নইয়ে? হাজা খাতামুন নবী। ইবার ফর আর হনো নবী, লা নাবিয়্যা বাদি। ইবার ফর আর হনো নবী। অ বাপ, 40 জন ব্যবসায়ী আগরি দিয়ে, এগুন কি উনিলাম? আব্দুল্লাহর বেটা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে নবী, আইজো এক ফোডা বয়ন অই, আরো কোরাইশ বংশত আই গেইয়ে, আব্দুল মুত্তালিবের ঘরত আই গেইয়ে, এ ফাঁদরিয়ে কেন এ হতা হইলো? অ ফাঁদরি, তোঁয়ার নাম কি? হদে আঁর নাম বুহাইরা ইবনে হাতেম। তই তুঁই ইবারে চিনিলা কেনে? ইবা যে নবী, ইয়ান তুঁই চিনিলা কেনে? প্রশ্ন। ব্যবসায়ী শিয়ানা তো। উমাইয়া বংশর আবু সুফিয়ানে হদ্দে, অবুক, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নবী যেত্তু হই ফেলাইয়ে, তো নবী তো কোরাইশ বংশত, কোরাইশ বংশত যুদি নবী অ, বংশ আরগুন বেগ্গুন ঠান্ডা অই যাইবো গই। এ বংশর নবী অইলে কিয়ামত ফইজ্জন্ত গোডা পৃথিবী বিচরণ অইবো। উচ্চস্বরে বলুন। ইবা যে নবী, তুঁই চিনিলা কেনে? আহা, ইবা হদ্দে আঁই তৌরাত এবং ইনজিল কিতাবের ফণ্ডিত। আঁই যেত্তে নবী ইবার শান-মান তৌরাত কিতাবত ফরির, ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। নবী ইবার আলামতর মহব্বত যেত্তে ফরির, দুই নয়নদি ফানি আই গেইয়ে গই। আল্লায়ে বর্ণনা দেদ্দে তৌরাত কিতাবত, ইনজিল কিতাবত হদ্দে, এই নবী ইবারে মহব্বতর নজরে চাইলেও জাহান্নাম হারাম হয়ে যাবে। আল্লাহু আকবার। জিন্দাবাদ। আহা, ওবা বুঝো তাইয়েন না? হত নুরুন নবী নসিবে দইগি। ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। নবী ইবার মহব্বত, ইবারে কেউ মহব্বতর নজরে একবার চাইলে জাহান্নাম কি অই যাইবো গই? আঁই আল্লার হাছে ফরিয়াদ গরির, কিতাব, তৌরাত কিতাব সামনে লইয়েরে, ইনজিল কিতাব সামনে লই আল্লার হাছে আত তুলি দিলাম দে, আঁই তো বুড়ো অই গেইয়ি গই, ডেইট গেইয়ে গই, যে কুনু মুহূর্তে মরি যাইয়ুম গই। কিন্তু শেষ নবী ইবা দেইক্কুম কেনে? ইবা তো আঁর নসিবে ধইত্তো ন। আল্লাহ, দুয়া কিতাব সামনে লই তুই খোদার দরবারত আত তুল্লি, এই শেষ নবীও এক্কান আঁরে দেখাইয়ো না। আর ইবা বলে 40 বছর ফরে ইবা কলমার দাওয়াত দিবো দে, এর আগে নবী হিসাবে কেউরে ফরিচয় দিতো ন। তে এদ্দুর হায়াত আঁই হনদিন? আঁই আল্লার হাছে চোগর ফানি ছারি ছারি যেত্তে আত তুলি দি, আতিক্কা আত তুলিয়েরে ঘুম গেইয়ে গই, জুরানি আই গেইয়ে গই, হাঁদি লাঁদিয়েরে। দেখিদ্দে ভাই, গায়েবত্তুন আবাজ আইয়ে দে, ও ফাঁদরি তুঁই ন হাইন্দো। যারা নুরুন্নবীরে ভালোবাসে, আঁই আল্লাহ তারারে ভালোবাসি। তুঁই চিন্তা ন গরিগো, 40 বছর অবস্থায় নবী ইবা ন ফাইলে, ছোড অবস্থায় অইলেও তোঁয়ারে জীবিত অবস্থায় আঁই একদিন আঁই আল্লায় তোঁয়ারে দেখাইয়ুম। এই রাস্তাদি নুরুন্নবী ইবা একদিন সিরিয়ার জবিনত ব্যবসার উদ্দেশ্যে যাবে। ইন স্বপ্নত গায়েবত্তুন খবর ফাইয়ে দে। জীবদ্দশায় ছোড অবস্থায় অইলেও একদিন তোঁয়ারে নুরুন্নবী ইবারে দেখাইয়ুম, কারণ তুই মহব্বত গরি চোগর ফোডা ফেলাইয়ুস। হদ্দে এদিন অইতে আঁই আর গির্জাত্তুন ন বার অই। বাড়িত ন যাই, হনদিন নবী যার গই নি হনো। দল ইবা আইলে, তহন আঁই আল্লারে ফুছার লইদ্দে, ও খোদা, নুরুন্নবী ইবারে চিন্নুম কেনে? ইবা এডে দলে দলে মানুষ তো কাফেলা অল যার গই, আঁই নবী ইবা চিন্নুম কেনে? আল্লায় বুঝাই দেদ্দে, তৌরাত কিতাবত বুঝাইয়ে, নুরুন্নবীর শেষ জমানার জগতত বুঝাইয়ে, হদ্দে নবী ইবা যে রাস্তাদি যাইবো, ফামা ইস্তাকবালাহু জাবালুন শাজারুন, ফাআরে গাছে আঁর নবীরে সালাম দিবো, ইয়াসজুদুশ শাজারা, ইয়াসজুদুল জাবালা, জবলে, ফাআরে নুরুন্নবীরে সইদা গরিবো, ইল্লা ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলাল্লাহ। ফাআরে নবীরে সালাম দিবো, গাছে নবীরে সালাম দিবো, উঁডে নবীরে সালাম দিবো, ছাগলে নবীরে সালাম দিবো, ভেড়ায় নবীরে সালাম দিবো। যেই দলত থাকিবো, নুরুন্নবী ইবা যেই রাস্তাদি আঁডিবো, এই রাস্তা ইবা ফর অই যাইবো গই, ফাআরে জঙ্গলে সালাম দিবো দে, ইবার চেহারা ইয়ান নুরর ডিক্কা জ্বলিবো। তুঁই অটোমেটিক যে কাফেলাত থাইবো তক, এডে হাজার মাইনষর বিচখানে থাইলে, মইধ্যখানে থাইলেও নবী ইবারে আলাদা চিনা যাবে। ফাঁদরি হদ্দে এদিন অইতে আর বাড়িত ন যাই, আলামত ফাই ফেলাই। তোঁয়ারার ডিক্কা এইল্লা কাফেলা অল যাইলে আঁই জানালা খুলি দি, দল ইবাত নবী আছে নি আঁই একবার চাই থাকি। দেই দে, এইল্লা হনো আলামত ন দেখি তারা যাইগই, এইল্লা যাইগই, এইল্লা যঅনত আছে, যঅনত আছে। আজিয়া তোঁয়ারা আইস্তা লাইগ্গো দে, আঁই জানালা খুলি দি বউত দূরত্তুন চাই লই, দেই দে ফাআরে জঙ্গলে সালাম দেদ্দে, তোঁয়ারা ন দেইলেও আঁই গির্জাত্তুন চোগে দেখির। এক্কান আসমানর রহমতর ছায়া দেই দে দুঁরের। আঁই বুঝিত ফাইল্লাম দে দল ইবার মইধ্যে ইমামুল আম্বিয়া আছে। তোঁয়ারা ইন্দি ন বইলেও আঁই তোঁয়ারারে বোয়াইতাম। আইচ্ছা, হঅন নি? তোঁয়ারা ইন্দি ন বইলেও তোঁয়ারারে আঁই বোয়াইতাম। রসুলরে যেত্তে আজিয়া ফাই ফেলাই আঁই ফাঁদরিয়ে, তইলে আঁর গির্জার পর্ব শেষ। আঁই উগ্গা উট বাঁধি রাক্কি, এই তো, তাজা। রসুলর মহব্বতে ইমামুল আম্বিয়ারে ফাই দে, এই উছিলায় ইবা জবে গরিয়েরে তোঁয়ারারে খাবাইয়ুম দে। হনে হদ্দে? কি খাবাইবো দে? উট, উট। ইয়াল্লাই নুরুন্নবী আইস্যে দে, মিলাদুন্নবী সুন্নি অলে গরু মইষ জরায় নে? এই যে হন নি? আহা, কোন একমাত্র আশেক অলত্তে ফাইবা দে। উট জরাই দিয়ে, হানা ফিনার এন্তেজাম শুরু গরি দিয়ে, ভালা গরি খুশবুর বাহার। আবু জেহেলে হদ্দে, চিন্তাত না ফইল্লাম। ইবা নবী বিলে হর, উট জরাই দের। উতারা হদ্দে কি বুঝর? হদ্দে কিছু বুঝা ফইত্তো না, আগে হানা ধরি ল। বুঝাবুঝি বাদ। আগে হানা ধরি ল, এডে এই সফরত হারে হনে খাবার। ডাইরেক্ট উট জরাই দেদ্দে। আহা। ফাঁদরির ঘর অইলদে ছোড। আরবর মাইনষর এক্কান খাইস্যত আছে, বেগ্গুনে মিলিয়ে খাইতে বেশি মহব্বত গরে। অয় নে? এক্কান উঁয়ারা খাইবার লাই। ঠিক নে? আঁরাও বাংলাদেশর মানুষত্তু এক্কান আলাদা মহব্বত আছে। ভাইয়ে চা খাইলে আরেক ভাই আইলে ইতিক্কে ফিরি যায়গই দে। এইল্লা বউত ভাইগ্যইত্যা ভাই অল আছে না? গালত চুমা দে গই। চুমা দে গই, তুই কেনে হবি দে ভাই, আঁর নসিবত ধরিলি। চা দুয়ানাত মারি দিবি, চুমা উগ্গা দিয়েরে দাইয়েরে আই যাবি। তো মাইনষে ফুছর লইবো, ইতারে চুমা কা মারি গোস, বেশি মহব্বত গরে দেই। আঁই থামাই ন ফারি দে, ঘরত মারি মারি বারো মারা ফরে দে ইয়ানর লাই। ঠিক নে? তারা চুমা হই দে খুশি অই গিয়ে। নবীর নাম উনিলে চুমারে বেদাত হদ্দে আছে তো। আমার মা হদ্দে, চোগত কেনে চুমা দিবি? চোগত চুমা দেন বেদাত হদ্দে না, ইতে যেন কিয়রে চুমা ন দে ফান। ইতে যেন কিয়রে কি ন দে? চুমা ন দে, ইতারা ন বুঝের ফান ফান লার। ইতারা আঁরার রসুলর নাম লইলে এক্কানা চুমা দিলে বেদাত হঅ। ইতে কি কিয়রে চুমা ন দে? চুমা ন দিলে দুয়া ফোয়া উন অইয়ে হত্তুন? ঠিক না রে? এই সে ফিছর গুনে হঅন নি, ঠিক না? অ ফুতর ফুত, 14ই ফেব্রুয়ারি আইয়ের। তোরা তো বই লইয়ে চুমার লাই। 14ই ফেব্রুয়ারি আইয়ে, তোরা বই লইয়ে চুমার লাই। খ্রিস্টানে জারি গরি দিয়ে দে ভ্যালেন্টাইন। ভ্যালেন্টাইন ইতে বড় জেনাখোর আছিল। এই ভ্যালেন্টাইন যিবা গর, 14ই ফেব্রুয়ারি ফালন গরন, ভ্যালেন্টাইন ইবা খ্রিস্টান। ইতে বড় জেনাখোর আছিল, ইতে সাফ মাইয়াফোয়া ফাইলে শুধু হাম চালাইতো দে। শেষ পর্যায়ে ইতারে জেলত গলাইয়ে। আল্লাহ আগুনত্তুন আঁরারে বাঁচিবার তৌফিক দঅক। বাস, আজিয়ার মাহফিল ধইন্য। মগরিবর ফর অইতে ধরগি দে ভাই, এতক্ষণ ন গরে। বউত টাইম গরি ফেলাই, আঁই জাহাঙ্গীর হুজুর এক্কানা দোয়া গরি গো। মহিউদ্দিন হো? আইয়ের, আইয়ের হুজুর। হুজুর আছে। লাহ। ইয়েন কি? আচ্ছা, তুই ফর। হতা আদ্দানি থাকি না? হ্যাঁ, লাগো, উন যাইলে না। ইয়েন হদ্দে না। সালাতুন ইয়া তইলে ফাদরি জবো অই গিয়ে, গছর হঅ না। ইবা হদ্দে উন্দি উগ্গা গাছ আছে, যে ছায়া ফরি গিয়ে, হানা বিয়াগ্গুন এডে লই যাই গই। গাছর ছায়ার নিচে হানা বিয়াগ্গুন এডে লই আইস্যে। অবা আরবর মানুষ আইয়্যো, ব্যবসায়ী অল আইয়্যো, হানা লই আইস্যি, খুশবুয়ে বোমার বেয়াগ্গুন আই জইট্যে। ফান্দরি চোখ ঘুরার। কিরে বা? হানা বন্ধ। এই চ। উতরা হদ্দে উডো বাসন্তী যেন হারি লই ফেলে ইবার। কি হানা বন্ধ? হদ্দে বা যার উছিলা অনরারে হানা দিলাম, নুরুন্নবী ইবা তো এডে দেহা ন যার। ইতারা হদ্দে অয়। আবু তালেবে হদ্দে আঁর ভাইফুত হডে গেল গো? আঁর ভাইফুত? ইবারে যার উছিলায় দঅত ইবা তো এডে। হানা বন্ধ। আঁর ভাইফুত হডে গেল গো এবার? যঅ যঅ, ইবারে তোয়াই আনো। কে ইক্কা গেইয়ে, কে ইক্কা গেইয়ে, কে ইক্কা গেইয়ে। আঁর নবীরে তোয়ার না? আবু তালেব হইলাম দে চালাক। সিয়ন বুদ্ধি। এসে হঅর নি? ইবা হদ্দে বেক ফরিচয় ইবাই দিয়ে দে। ফাঁদরিয়ে দিয়ে দে। আঁরা বেয়াগ্গুনে দুঁরার দে ইবা ন লরের। এসো। তইলে নুরুন্নবী হডে আছে ইবাই জানে। এসো হঅর নি? আবু তালেব চালাক। বেয়াগ্গুন কে এই ফারত, কে ওই ফারত, কে এই ফারত, মোটামুটি জাগাত্তুন সরি গেইয়ে। আবু তালেব থিয়াই লইয়ে, ও বা ফাদরি, বেয়াদবি মাফ গরিগুন। আঁর ভাইফুত হডে, যিবা 40 জন ব্যবসায়ীর ভিতরত্তুন নুরুন্নবীরে বার গরি লই ফেলাইয়ে, নুরুন্নবী হডে আছে ইবাই জানে। বড় গরি। ফাদরি উত্তর দের, অনর ভাইফুত অইলদে এই ফাআরর নিচে। এইসো। এই ফাআরর? হদ্দে অনে কেনে বুঝি গেলা? হদ্দে ওই আসমানর ছায়া সঅ। নুরুন্নবীল্লাই ছায়া ইয়ান হডে নিচে লামি গেইয়ে গই। একমাত্র পৃথিবীর জমিনত উগ্গা মানুষরে আল্লায় ছাতি ধরিয়েরে ছায়া দিবো, ইবা অইলদে ইমামুল আম্বিয়া, নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সৃষ্টি জগতে নবীরে ন চিনিলো, আল্লার জগতে নবীরে চিনি ফেলাইয়ে। বড় গরি হঅ না। সৃষ্টি জগতর মানুষে নবীরে ন চিনিলো, আল্লার কুল কায়নাতে নুরুন্নবীরে। ওই ছায়া হডে লাইম্মে সঅ। আসমানর ছায়া হডে লাইম্মে সঅ। বড় গরি। আইয়ো, আল্লায় ডাকের দে ন না। ফাদরিরে হদ্দে তুঁইও আইয়ো, আঁর উয়ারে আইয়ো। ফাআর ইবাত উইট্যে। দেকে দে আবু তালেবে গোরা উগ্গত গরি লই গেইয়ে দে। গোরা ইবা আঁর নবী আতে ধরি ধরি চরার। সুবহানাল্লাহ। আতো ধরি ধরি ঘুরাইবারে। অ ভাইফুত। অ চাচা, কি হইতে লাইগ্গো দে? আরে ভাত বন্ধ গরি দিয়ে দে। কি হইতে ন? ভাত বন্ধ গরি দিয়ে দে। হদে ভাত কিল্লাই? আঁত্তে ভাত ন লাগতো। أيكم مثلي؟ অ চাচা, আঁর মতো এডে কেউ নাই। يطعمني ربي ويسقيني. টাইমলি আল্লায় হানা, আঁর ফেডত হানাও ফোঁছাই দে, জান্নাতের ফানিও ফোঁছাই দে। أيكم مثلي؟ আমি রসুলের মতো এই পৃথিবীত কেউ। চাচায় হদে বুক। তবু আইয়ো, ন খাইলেও আঁরে বোয়া ফরিবো। নইলে হানা আঁরারে দিতো ন। এইল্লা আঁরা বউত জাগাত আঁরো দুই চাইর ফাঁচ জন ন আইনি। এডে আঁই ন বইলে আর তরকারিও ন দে দে। বুইজ্জো? ইয়াল্লাই আঁই ন খাইলেও বোয়া ফরে দে। বুইজ্জো? নইলে ইতারা হদে ভাত তো দূরর কথা, ফানি এগুন গলাত বাজি ভাত বই লইয়ে, ফানি ফইজ্জন্ত। ওই মেইন মানুষ ন ফাদেই। ফোয়ার মা হদে হুজুর বইস্যে না, হদে ন বইয়ে, হদে ডেকচি, ওই কুড়ার ডেকচি অঁডে তুলি রাখতে অইলে। প্রত্যেক কিছু এক্কান এইরকম। মেহমান যার উছিলায় ইবারে ন ফাইলে অন্তরে শান্তি ন লাগে। ঠিক নে? ওই যে পর্ব হানা শুরু অই গিয়ে গই। আইন্নি। অ ভাইফুত, মইধ্যখানে বইয়ো। তোঁয়ার লাই বুলি হানা বন্ধ অইয়ে। মইধ্যখানে বইয়ো। গাছ ইবার উগ্গা কেরামত শুরু অইয়ে, গাছের কেরামত। ইবা মাফা মাফা 40 জনরে কি দিয়ে? ছায়া দিয়ে দে। এইসে হন নি? হজনরে? ইয়ার বারে আর বেগ্গুনে বেজেন মাফি মাফি দিয়ে বানাইয়ে। ফাদরিয়ে হদে তোঁয়ারা বাড়ি বাড়ি খাইত ফারিবে। আঁই বারে আছি। আবু তালেবে হদে আঁর ভাইফুতরে বিচখানে যেত্তে বোয়াই দি বেগ্গুন ছায়াত আছে, ছায়া বাদে। আঁই বার মিক্কা কিনে দি বইয়ে না। আবু তালেবে বারে বইস্যে দে ইন্দি শরীরত কি লাগের? ন মাতের দে। গরম লাগের, লইত ফরের। আঁর নবী চাই লইয়ে। যিবা আঁরে ভালোবাসের, যিবা আঁরে মহব্বত গরি এডে আইন্যে, কেঁডা বাছি মাছুন খাবার, ইবা ফরি লইয়ে দে লইদত। لقد كان لكم في رسول الله أسوة حسنة। আঁর নবীর হত্ত বড় আদর্শ, আঁর নবী হদে আল্লায় তো ছায়া আঁরে এনে দের। হইছে হন নি? আল্লায় ছায়া, আঁর চাচারে ইন্দি বোয়াই দি, আঁই ইক্কা যাই গই। রসুলের ইনসাফ। আঁর নবী ইন্দিত্তুন উডি বারে আই গেল গই। চাচারে হদে ইন্দি বইয়ো। আঁর নবী বাদ দি বারে গিয়ে, বারে যেত্তে বারে গিয়ে, গাছে হদে, ইয়া রসুলাল্লাহ, অনরে তোয়াইদ্দে বউত দিন। আঁই এডে হারে ছায়া দিয়েরে শান্তি দিতাম? গাছে হদে অনরে রসুলর আর জীবনত ফাই না ন ফাই। আঁর নবী যেত্তে উইক্কা গিয়ে গই, গাছের ছায়া অবে আলগাইয়েরে এক্কেবারে। এক্কেবারে নুরুন নবীর মাথার উদ্দি গিয়ে গই, বড় গরি হ। চিন্নে না? গাছে চিনল, বাঁশে চিনল, চিনল বনের হরিণে, ওরে মানুষ হয়ে জন্ম নিয়ে নবীজিকে চিনলি না। আল্লাহুম্মা। নবিয়ানা। হানার পর্ব শেষ। আঁর নবী ছোড অইলেও বুঝের না? হঅ না। 40 জন ব্যবসায়ীরে হদ্দে, অনরা থিয়ো, আঁরা সিরিয়ে গলি যাইয়ুম গই। অনরাই চোগর ফানি ছাড়ি দিয়ে ফাঁদরি। আরে জীবনত দেখা দেখির দে আর হনোদিন দেইখতাম ন। নুরুন নবী তো যারগই, 40 বছর অইলে কলমার দাওয়াত দিবো। আঁই তো এহন কলমাও ফড়িত ন ফাইল্লাম। এহন আঁর উফায়গান কি অইবো? আঁত্তে এক্কানা নুরুন নবীত্তে ফুছার লোয়া ফরিবো, জিজ্ঞেস গরা ফরিবো। ইয়ান ইবে মনে মনে ভাবের দে, ফাঁদরিয়ে চোগর ফানিও ছাড়ি দিয়ে, ভাবের, রাইতভর ঘুম ন যায়, লাঁদা বাড়া চলের দে। 40 জন ব্যবসায়ী লাকি। নুরুন নবী ইবা মায়ার নবী নয় না? ইবা আস্তে গরি সাইড অই গিয়ে গই, এক সাইডে যাইয়েরে ফাঁদরিরে ডাকের, উচ্চস্বরে বলুন, সুবহান। ফাঁদরিরে ডাকি আঁর নুরুন নবীর নুরানি আত মুবারক দি চোগর ফানিগুন ফুছাই দিলো। ফাদেরি, তুঁই চিন্তা গইত্তে লাইগ্গো দে, তুঁই কলমা ফরিত ন ফারো নবীরে চোগে দেকিয়েরে। তুঁই কেন গরিবা আঁই নবী গেলে গই, তুঁই চিন্তা গরি গরি শুধু হাঁদনত থাইবা। ইবা এন উগ্গুয়া নবী, যিবা উম্মতর মনর হতা বুঝিত ন ফাইলে ইবা আর নবী কিল্লাই অইয়ে? তোঁয়ার সমস্ত মনর হতা আঁই বুঝি লই, তোঁয়াত্তে চিন্তা গরা ফইত্তো ন। তুঁই এদ্দুরর মইধ্যে আঁই নবী তোঁয়ারে মাথাত আত বুলাই দি, তুঁই মারা গেলেও কবরর মইধ্যে নিরাফদে নিজাবত থাই যাইবা গই। তোঁয়ারে হনো কেউ মনকির নকিরে ডিস্টার্ব ন গরিবো। যেদিন আঁই জবলে আবু কুবাইস ফাআরত্তুন কলমার দাওয়াত দিয়ুম, এই কলমা ইবা শুধু এডে সীমাবদ্ধ জাগার মানুষ উনিবো দে ন, ইবা তোঁয়ার কবরত আঁর আবাজ ইবা ডাইরেক্ট ফোঁছিবো, তোঁয়াত্তে মনে ঠারিবা দে, মনে বুঝিত ফারিবা দে, তোঁয়ার সামনে হইয়েরে আঁই কলমা ইবা ফরাইর বুলি। একই নিয়মে কলমা আরবত ফরাইয়ুম দে, এই টানর মইধ্যে তুঁইও কলমা ফরি ফেলাইত ফারিবা। উচ্চ স্বরে হঅ সুবহান। চিন্তা ন গরিবা, আঁই নবীরে ভালোবাইস্যো দে, তোঁয়ারে আর কবরে ডিস্টার্ব গইত্তো ন। তোঁয়ারে আর কবরে, তোঁয়ারে আঁই কবরর ভিতরে কি ফরাই দিয়ুম? কলমা ফরাই দিয়ুম। নাজ্জাশি নবীরে ভালোবাইস্তো দে। এই যে হঅ না। ইয়াল্লাই নাজ্জাশি মারা গেইয়ে দে তেঁইর জাগাত, আঁর নবী মদিনাত। আঁর নবী হঅদে, নাজ্জাশি মারা গেইয়ে, এডে জানাজা ফরিবার সুযোগ নয়। আঁই নবী মদিনাত্তুন তাঁইর জানাজা ফরা শুরু গইল্লাম। এই যে হঅন নি? কি ফরাইল্যে? জানাজা। তই লাশ সামনে নাই, কিন্তু নুরুন নবীর লাই দূরর কাছে আছে না? জিব্রাইল আলাইহিস সালাম বলে আতে ধরিয়েরে নাজ্জাশির লাশ ইবা আঁর নবীর সামনে আনি দিল বিলে হদ্দে। কিন্তু এনে গায়েবী জানাজা ফরন মানা। আঁরার আবু হানিফার মসলায় গায়েবী জানাজা ফরন, উন ন মাতের কে ন বুঝির। ইয়া যেগুন গায়েবী জানাজা ফরের, উন গায়েবী জানাজা ন, উন রাজনীতিক জানাজা। এহন যেগুন জানাজা চলের, এগুন গায়েবী জানাজা ন, রাজনীতিক জানাজা। বুঝাইত ন ফারি, বুঝি গেলে অইয়ে। মাহফিল্লান জারি থক, আঁরা চাই নি? এসে হঅন নি? দীর্ঘক্ষণ বয়ান অইয়ে। কিয়াসর বার অইয়ে। তো ওই বয়ান, মাহফিল যেত্তে জারি থাইবো, জারি লাইবেলে কিছু নিয়ামত লাইবো তো। আঁর নবী ছাগলরে ফছন্দ গইত্তো। কে আগামী বছরল্লাই উগ্গুয়া ছাগল দিত ফারিবা না? হনো আল্লার